IGT 유닛 수납 가방 추천. 첫 번째는 브루클리너스 프레임백. 안 쓸 땐 납작하게 보관했다가 윗부분을 들어 올려서 프레임을 고정시키면 가방 완성. IGT 1유닛 바스켓이 쏙 들어가요. 바스켓 2개까진 들어가고 1유닛 상판은 아쉽게 안 들어가요. 뚜껑은 따로 없고 컬러는 2가지. 디자인이 예뻐서 수납상자로 쓰기도 좋아요. 두 번째는 카고 컨테이너 커스텀백 라지. 부드러운 지퍼를 열면 뚜껑 부분에도 메쉬 주머니가 있어요. 안쪽을 분할하는 파티션을 떼어낼게요. 이제 1유닛 바스켓 2개 나란히 넣기 가능. 플레이트도 여유롭게 들어가고 남는 공간엔 다른 작은 유닛들 넣으면 좋아요. 깔끔하게 정리됐죠? 컬러는 4가지나 있으니